హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ హోమ్ మేడ్ మ్యాజిక్. అందరూ ఎలా ఉన్నారండి? చాలా బాగున్నాను. ఈరోజు నేను ఒక అన్బాక్సింగ్ వీడియో చేస్తున్నాను. మరి ఆలస్యం చేయకుండా వీడియోని చూసేద్దాం. ఇది డెకప్ కంపెనీ షూ ర్యాక్ అండి. మొన్న అమెజాన్లో గ్రేట్ ఇండియన్ ఫెస్టివల్ సేల్ నడిచింది కదా, అందులో తీసుకున్నాం దీన్ని. ఇది మరీ హెవీగా అయితే ఏం లేదు. ఇంకా దీంట్లో డిఫరెంట్ సైజెస్లో ప్లైవుడ్ షీట్స్ ఇచ్చారు. అండ్ ఈ ప్లైవుడ్ షీట్స్కి స్టిక్కర్స్ ఇచ్చారు, ఇన్స్టాల్ చేయడానికి ఈజీగా ఉంటుందని. దీన్ని ఇన్స్టాల్ చేయడానికి ఒక హ్యామర్ ఇంకా స్క్రూ డ్రైవర్ ఉంటే సరిపోతుంది. ఎవరైనా ఇన్స్టాల్ చేసేయచ్చు. ఇందులో కొన్ని స్క్రూస్ ఇంకా కొన్ని మేకుల్ని ఇచ్చారు. ఇవి బేస్ కోసం అన్నమాట. అండ్ దీనికి ఒక ఇన్స్ట్రక్షన్ మాన్యువల్ ఇచ్చారు. 2 పేపర్స్లో ఎలా చేయాలి అనేది స్టెప్ వైజ్ ఇచ్చారు. ఫస్ట్ నేను డోర్స్కి నాబ్స్ వేసేసుకుంటున్నాను. ఈ మొత్తం ఇన్స్టాలేషన్లో ఇదే ఈజియెస్ట్ థింగ్ అండి. సో ఇలా 2 డోర్స్కి నాబ్స్ వేసేసుకోవాలి. చూడండి, ఇలా నెంబరింగ్ ఇచ్చారు ప్రతి ప్లైవుడ్ షీట్కి. నెక్స్ట్ నేను ఫ్రేమ్ని సెట్ చేసుకుంటున్నాను. ఈ బేస్ ఫ్రేమ్ చేయడానికి చిన్న అటాచ్మెంట్స్ ఇచ్చారు. ఒక చిన్న రౌండ్స్లా ఉన్నాయి, అవి పెట్టేసుకోవాలి. తర్వాత బిగ్ సైజ్లో స్క్రూస్ ఇచ్చారండి, వాటిని ఈ రౌండ్స్లో పెట్టుకోవాలి. దీని క్వాలిటీ విషయానికి వస్తే పర్లేదండి, బాగానే ఉంది. దీన్ని యాక్చువల్ ప్రైస్ వచ్చేసి 7,500, సేల్లో 3,500కి అలా వచ్చింది. ముందు మా లోకల్లో ఉన్న కార్పెంటర్ని అడిగామండి, అతను 7,000 అలా చెప్పారు. 7,000 షూ ర్యాక్కి అంటే చాలా ఎక్స్పెన్సివ్ అనిపించింది. సో ఇంకా అమెజాన్లో ఆర్డర్ చేసేసాం. పర్పస్ని అయితే సర్వ్ చేసేస్తుంది. ఇది ఎంట్రీవే లుక్నే మార్చేసింది. ఇది కొంచెం జాగ్రత్తగానే చేయాలండి, ఎందుకంటే మళ్ళీ అన్స్క్రూ చేయడం అలా చేస్తే ఇది ఇంజనీర్డ్ వుడ్ కదా, పాడయ్యే ఛాన్సెస్ ఉంటాయి. సో కొంచెం కేర్ఫుల్గా చేయాలి. వీడియోలో చూపిస్తున్నట్టుగా ఈ షీట్స్ని అటాచ్ చేసుకోవాలి. నేను ఫిక్స్ చేస్తూ ఉన్నాను, మధ్యలో వీడి ఆటలు వేడివే. ఇట్ సైడ్ కూడా స్క్రూస్ వేసేసుకోవాలి. ఇలా 4 కార్నర్స్లోనూ స్క్రూస్ వేసేసుకోవాలి. సో బేస్ ఫ్రేమ్ అయితే రెడీ అయిపోయింది. ఇప్పుడు బ్యాక్ సైడ్ ఆఫ్ ద షూ ర్యాక్ని ఫిక్స్ చేసేస్తున్నాను. దీనికి 2 థిన్ షీట్స్ ఇచ్చారండి, ఇంకా మధ్యలో ఒక స్ట్రిప్ లాగా ఇచ్చారు. వీటిని మేకులతో అటాచ్ చేసేసుకోవడమే. ఇందులో 3 డోర్స్ ఉన్న షూ ర్యాక్స్ కూడా ఉన్నాయి, అంటే కొంచెం పెద్ద సైజ్ షూ ర్యాక్స్ కూడా ఉన్నాయి. మీరు ఎవరైనా షూ ర్యాక్స్ కోసం చూస్తుంటే నేను లింక్స్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, కావాలంటే చెక్ చేయండి. నెక్స్ట్ బేస్కి ఈ నాబ్స్ని ఫిక్స్ చేయాలి. వీటికి స్క్రూస్ వేసి ఫిక్స్ చేయాలండి. వీటికి ఎలాంటి హోల్స్ ఇవ్వలేదు. ఫస్ట్ హ్యామర్తో కొట్టి తర్వాత స్క్రూ చేయాలి.
ఇది కూడా కొంచెం కష్టంగానే అనిపించింది. అది గ్యాప్ చాలా తక్కువగా ఉండడం వలన హ్యామర్తో కొట్టడానికి అసలు వీలయ్యేది కాదు. తర్వాత ఇలా షెల్స్లా ఇచ్చారు, చిన్న చిన్న నాబ్స్ లాగా ఇచ్చారనమాట. వాటిని బేస్ చేసుకుని ఈ ప్లైవుడ్ షీట్స్ని లోపలికి పెట్టేసుకోవడమే. వన్ మోర్ టఫెస్ట్ థింగ్ ఏంటంటే ఈ డోర్స్ని అటాచ్ చేయడం. వీటికి ఈ హింజెస్ ఇచ్చాడు, వీటిని స్క్రూ చేయాలి. దీనికి స్క్రూ చేసి అటాచ్ చేయాలి. ఈ పార్ట్ మాత్రం చాలా చాలా టఫ్గా అనిపించింది. ఇలా అయితే కంప్లీట్ చేసేసాం. సో ఇదండి ఇవాల్టి వీడియో. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేయండి. అప్పుడు నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్స్ వస్తాయి. సో దట్ మిస్ కాకుండా నా వీడియోస్ చూడొచ్చు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.